優良作業指引手冊嘅內容涵蓋氣體安全嘅相關條例同規定，石油氣車輛燃料系統嘅基本設計、維修及保養工作，石油氣車輛燃料系統維修工場及保安封條系統須知，石油氣燃料缸嘅復檢及棄置嘅妥善處理方法，以及維修、記錄、管理系統嘅建議等等，非常適合相關人士同石油氣車輛嘅司機參與。喺操作同維修保養人員要求上面，機電工程署會將具經驗及完成石油氣汽車維修課程嘅車輛維修技工列作第6類勝任人士，即係大家所熟悉嘅 CP6。獲批准嘅 CP6 可以保養同維修石油氣車輛嘅石油氣燃料系統，包括更換石油氣燃料缸，或為氣化氣、管道、調壓器、混合氣及相關配件進行保養、修理或者更換工作。CP6 嘅證書同證明卡分為金同銀兩類，有效期為3年。除咗申請成為第6類勝任人士之外，仲有冇其他相關認可資歷啊？梗係有啦！喺車輛維修工作方面，具備應有資歷同經驗嘅車輛維修技工，亦都可以透過機電工程署嘅車輛維修技工自願註冊計劃，註冊成為認可嘅車輛維修技工。唔單止資歷同埋技能得到認同，仲有助公眾人士容易識別受官方認可嘅專業技工，令到車輛維修業嘅專業形象都得以提升。除咗每次維修燃料系統同更換燃料缸時嘅基本檢查及試驗項目外，CP6 亦應按照車輛製造商建議嘅指定週期進行一系列額外嘅檢查、清潔同更換項目，以確保石油氣車輛運行時嘅氣體安全。有咗優良作業指引，大家做多一步，咁司機同乘客都更放心啦。想睇多啲手冊嘅內容，就上機電工程署嘅網站下載啦。